హరే కృష్ణ. హరే కృష్ణ అండి అందరికి. భగవద్గీత లెవెల్ 2 కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరఫున మీ అందరికీ స్వాగతం తెలియచేస్తూ ఉన్నాము. సో నిన్నటి క్లాస్లో 10వ అధ్యాయమైనటువంటి భగవద్ విభూతిలో 1 నుండి 21 వరకు శ్లోకాలని చూడడం జరిగింది. ఇక మిగిలినటువంటి శ్లోకాలు ఈ అధ్యాయంలో ఈరోజు క్లాస్లో మనము చూద్దాము. హరే కృష్ణ. భగవద్గీత అవగాహనము లెవెల్ 2 భగవద్గీత యథాతథంలోని 10వ అధ్యాయము భగవద్ విభూతి యోగము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము మిగిలినటువంటి శ్లోకాలు. సో ఇక్కడ మనము చూసేటువంటి భావము భాష్యము ఇవన్నీ కూడా ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా మనము చూస్తూ ఉన్నాము. సో ఇక్కడ ఈ 10వ అధ్యాయాన్ని 4 విభాగాలుగా తీసుకున్నట్లయితే శ్లోకము 1 నుండి 7 వరకు భగవంతుని యొక్క స్థానము, అంటే ఈ సృష్టి ఈ ప్రతిదీ కూడా ఏ విధంగా ఉత్పన్నమవుతుంది, అందులో భగవంతుని యొక్క స్థానం ఏమిటి అనేటువంటిది. అలాగే 8 నుండి 11 వరకు ఉన్నటువంటి శ్లోకాలు ఏవైతే ఉన్నాయో వాటిని భగవద్గీత సారాంశాన్ని కూడా తెలియచేసేవిగా చెప్పబడుతూ ఉంటుంది. అవే చతుశ్లోకే భగవద్గీత అని అంటాము. అలాగే 12 నుండి 18 వరకు కూడా అర్జునుడు ఆ భగవంతుడిని యాక్సెప్ట్ చేయడము, ఆ తర్వాత ఆయన రిక్వెస్ట్ చేస్తారు. ఆయన్ని అవగాహనం చేసుకున్నటువంటి ఆ భగవంతుడు ఇప్పటి వరకు 7, 8, 9 అధ్యాయాలలో 7వ అధ్యాయంలో భగవద్ విజ్ఞానాన్ని ఆయన తెలియచేయడం జరుగుతుంది. అలాగే 8వ అధ్యాయమైనటువంటి భగవత్ ప్రాప్తి అనేటువంటి ఆ అధ్యాయంలో, అలాగే 9వ అధ్యాయమైనటువంటి పరమ గుహ్య జ్ఞానము అనేటువంటి అధ్యాయాలలో ఆ భగవంతుడు ఆధ్యాత్మిక జ్ఞానాన్ని క్రమక్రమంగాను ఆ భగవంతుని గురించినటువంటి విషయాలని ఆయన తెలియచేయడం జరిగింది. అవన్నీ విన్న తర్వాత అర్జునుడు యథార్థంగా ఆ భగవంతుడిని అర్థం చేసుకుని ఈ సృష్టిలో నీవు ఏ విధంగా ఉన్నారు, నిన్ను ఎలా మేము పూజించాలి అనేటువంటి భావనతో అడుగుతాడు. దానికి ఆయన 19 నుండి 42 శ్లోకాల వరకు కూడా ఆయన యొక్క విభూతులు అనంతంగా ఉన్నటువంటి వాటిలో కొన్ని విభూతులను, అంటే సూచనప్రాయంగా ఆయన చెప్తాడు, ఓ అర్జున, నా యొక్క విభూతులు అనంతమైనటువంటివి, అందులో కొన్ని నీకు, అంటే కొన్ని వాటిని మాత్రమే నీకు నేను తెలియచేస్తాను అని కృష్ణ భగవానులు అర్జునుడితో చెప్పడము. వాటిని ఇక ఆయన యొక్క విభూతులు, ఈ సృష్టిలో ఆయన ఏ రూపాలలో ఉన్నారు, ఏ విధాలుగా ఆయన ఉన్నారు అనేటువంటి ఆయన యొక్క విభూతులను తెలియచేయడం జరుగుతూ ఉంటుంది. ఇక వాటిని చూసే ముందుగా మొదటిగా ప్రార్థన ఈరోజు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురుమిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహ గణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహ గణ లలిత
శ్రీ విశాఖాన్వితాంశ నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే నమస్తే సారస్వతి దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి हे कृष्णा करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण। సో ఎప్పుడైతే అర్జునుడు అడుగుతాడు, ఓ కృష్ణ, ఓ యోగేశ్వర, నేను నిన్ను నిరంతరము ఎలా స్మరించగలను, ఎలా తెలుసుకోవాలి, ఓ దేవదేవ, ఏ స్వరూపాలలో నిన్ను గుర్తు చేసుకోగలను అంటూ అడుగుతా ఉన్నాడు. అలాగే ఇంకా అడుగుతాడు, ఓ జనార్దన, నీ యొక్క దివ్య మహిమలు మరియు అవతారాలు మరలా విస్తారంగా వివరింపుము, నీ వచనామృతము వింటూ ఉంటే ఎన్నటికీ తనివి తీరదు అంటూ అర్జునుడు ఇక్కడ, ఎందుకంటే ఆ భగవంతుని యొక్క లీలలు, ఆ భగవంతుని యొక్క విభూతులను గురించి, ఆయన యొక్క దివ్యమైనటువంటి ఆయన లీలల గురించి వింటూ ఉంటే అంత వినాలి అనిపిస్తూ ఉంటుంది. మరి అటువంటిది ఇక్కడ దేవాది దేవుడైనటువంటి సాక్షాత్తు ఆ భగవంతుడే చెప్తూ ఉన్నాడు. మరి ఆ భగవంతుడే చెప్తూ ఉన్నప్పుడు సాధారణంగా ఆ భగవంతుని యొక్క దివ్యమైనటువంటి లీలలను నిరంతరము మనిషి వింటూ ఉన్నప్పటికీ ఎప్పటికీ తనివి తీరదు. మరి అదే ఆ భగవంతుడి ద్వారానే వింటున్నాడు అర్జునుడు. అందుకే ఆయన అంటున్నాడు, ఆయన నీ యొక్క వచనామృతము వింటూ ఉంటే ఇక నాకు అసలు తనివి తీరడం లేదు, ఇంకా వినాలి అని అనిపిస్తూ ఉన్నది అంటూ ఆ అర్జునుడు, నిన్ను నేను ఎలా గుర్తు చేసుకోగలను, నీ ద్వారా నేను వినాలి అని అనుకుంటున్నాను అంటూ అడుగుతాడు. ఇక దానికి ఆ భగవంతుని యొక్క విభూతులను, ఆయన ఏ విధాలుగా ఈ సృష్టిలో ఎలా ఉన్నారు, ఏ రూపాలలో ఉన్నారు, అతని యొక్క విభూతులు, ఆయన యొక్క దివ్యమైనటువంటి ఆ విషయాలు ఏమిటి అనేటువంటి దానికి ఇక కృష్ణ భగవానుల వారు ఈ శ్లోకంలో చెప్తూ ఉంటారు. ఏమని, ఓ అర్జున, నా దివ్య వైభవాలను గురించి అలాగే చెప్తాను, నీవు అడిగావు, నేను చెప్తాను. నా విభూతులకు అంతం లేనందువల్ల ముఖ్యమైన వాటినే నేను వివరిస్తాను. అంటే చాలా అనేకమైనటువంటి విభూతులు, ఆయన యొక్క విభూతులు ఉన్నవి. మరి అటువంటి ఆ దివ్యమైనటువంటి వాటిలో అన్నీ నేను చెప్పేటి, ఎందుకంటే అవి అంతం లేకుండా ఉండేటువంటివి అవి. మరి అటువంటి వాటిని నేను చెప్పడం కష్టమవుతుంది కనుక అందులో ఉండేటువంటి కొన్ని ముఖ్యమైనటువంటి వాటిని నీకు నేను తెలియచేస్తాను అర్జున అంటూ ఆయన చెప్తూ, ఆయనక ఈ 20వ శ్లోకంలో చెప్తారు, నేను సర్వభూతముల హృదయములలో కూర్చుని ఉన్నటువంటి పరమాత్మను, నేనే సర్వ ప్రాణుల ఆది అంటే ప్రారంభము, ఉత్పత్తి, ఆ జీవులన్నీ కూడా ఉనికిలోనికి రావడానికి, అలాగే మధ్యము అంటే స్థితిలో ఉండడము, అవి వచ్చి ఇక్కడ ఉండేటువంటి, ఆ తర్వాత ప్రళయకాలం లయం అవడము, అంత్యము అంటే ఈ సృష్టి మొత్తం కూడా ఆయన పైన అంటే ఉనికిలోకి రావడము, అవి కొంతకాలము జీవించి ఉండడము, స్థితంలో ఉండడము, ఆ తర్వాత లయించిపోవడము అంతా కూడా భగవంతుని ద్వారానే జరుగుతూ ఉన్నది అనేటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తూ ఉంటారు. అంటే ఇక్కడ సాధారణంగా భగవంతుడు యొక్క ప్రధానమైనటువంటి విస్తారంలో ఆయన శ్రీకృష్ణుడు, ఆ కృష్ణుడి నుండే అన్ని అవతారాలు కూడా వచ్చినటువంటి నెక్స్ట్ వచ్చేటువంటి అధ్యాయంలో 11వ అధ్యాయంలో, అలాగే అవగాహన తరగతులలో మనం 11వ అధ్యాయం విశ్వరూప దర్శనంలో కూడా చూడగలరు. అన్ని రూపాలకు కూడా మూల ఆధారము ఆ భగవంతుడు. మరి అటువంటి ఆ భగవంతుని యొక్క ఒక అంశ
ఇక్కడ ఈ సృష్టి మొత్తం కూడా కావడానికంటే మహత్తత్వం సృష్టికి కారణము అనేటువంటి ఏదైతే ఉందో ఆ మహాతత్వంలోకి ఆ మహావిష్ణువు ప్రవేశిస్తారు. ఆ మహావిష్ణువు అలా ఆయన నుండి అనేకమైనటువంటి ఈ బ్రహ్మాండాలు సృష్టించబడుతూ ఉంటుంది. ప్రతి బ్రహ్మాండంలోనికి కూడా ఆ గర్భోదక సాయి విష్ణువు ప్రవేశించడం జరుగుతుంది. ఆ ప్రతి బ్రహ్మాండంలో ఉండేటువంటి జీవులన్నీ కూడా ఉనికిలోనికి రావడానికి ఆ క్షీరోదక సాయి విష్ణువు 3 విష్ణు రూపాలు, ఆ 3 పురుషావతారాలు అని చెప్తూ ఉంటారు. శ్రీమద్ భాగవతంలో వివరించబడినట్లుగా ఆ 3 ఆ పురుషావతారాల్లో ఆయన అంటే మహావిష్ణువు, అలాగే అంటే మహావిష్ణువునే కారణోదక సాయి విష్ణువు అని కూడా పిలుస్తారు. ఇక ఆయన నెక్స్ట్ గర్భోదక సాయి విష్ణువు, అలాగే క్షీరోదక సాయి విష్ణువు అనేటువంటి 3 రూపాల్లో ఈ భౌతిక జగత్తులో ప్రకటితమవుతూ ఉంటాయని చెప్తుంటారు. సో ఇక ఈ అన్ని జీవులకు అలాగే ఇంకా ఆయన చెప్తూ ఉన్నారు, నేను ఆదిత్యులలో విష్ణువును, తేజస్సులలో నేను ప్రకాశవంతమైనటువంటి సూర్యుడిని, మరుత్తులలో అనేటువంటి దేవతలలో మరీచిని అనే వాయువును నేను, అలాగే రాత్రిపూట ఆకాశ నక్షత్రాలలో చంద్రుడును నేను అంటూ చెప్తూ ఉన్నారు ఆయన. సో అంటే ఆ ఇక్కడ ముఖ్యంగా ఆ 12గురు ఉండేటువంటి ఆదిత్యులలో ముఖ్యుడైనటువంటి ఆ కృష్ణ భగవానుల వారు విష్ణువు ఆయన అని చెప్తూ ఉన్నారు. అలాగే ఆకాశంలో ప్రకాశించేటువంటి వాటిలో సూర్యుడు ప్రధానమైనటువంటి వాడు ఆయన అని చెప్తూ ఉన్నారు. అలాగే ఆ మరుత్తులు అనేటువంటి దేవతలలో మరీచి అనేటువంటి వాయుదేవత ఆయన అని చెప్తున్నారు. రాత్రిపూట ఆకాశంలో ప్రకాశవంతమైనటువంటి కాంతిని, నిర్మలమైనటువంటి కాంతిని వెదజల్లేటువంటి ఆ చంద్రుడు ఆయన అని చెప్తూ ఉన్నారు. ఇక్కడి వరకు నిన్నటి అధ్యాయంలో మనము చూడడం జరుగుతుంది. దాని కంటిన్యూషన్ ఇంకా ఆయన చెప్తూ ఉన్నారు, వేదానాం వేదోస్మి దేవానామస్మి వాసవః ఇంద్రియానాం మనచ్చాస్మి భూతానామస్మి చేతన. అంటే ఆయన చెప్తూ ఉన్నారు ఇక్కడ వేదానాం అంటే సమస్త వేదములలో సామవేదోస్మి అంటున్నాడు, అంటే నేనే సామవేదమును. అలాగే దేవానాం అంటే సకల దేవతలలో, వాసవః అంటే ఆ స్వర్గరాజు ఇంద్రుడు ఆయన అని చెప్తూ ఉన్నారు. అలాగే ఇంద్రియానాం మనచ్చస్మి అని చెప్తున్నారు, అంటే ఆ సకల ఇంద్రియాలలో మనసు కూడా ఆయననే చెప్తూ ఉన్నారు. అలాగే భూతానాం అంటే సకల జీవులలోని ఆ చేతన అంటే చైతన్యము అంటే ప్రాణము ఆయన అని చెప్తున్నారు. సో ఆయన చెప్తూ ఉన్నారు, వేదములలో నేను సామవేదమును, అలాగే దేవతలలో నేను స్వర్గరాజు ఇంద్రుడను, ఇంద్రియములలో నేను మనస్సును, జీవులలో నేను ప్రాణమును. ప్రతి జీవిలో ఉనికిలోకి ఉండేటువంటి ఆ ప్రాణం ఏదైతే, ఆ చైతన్యం ఏదైతే ఉందో ఆ చైతన్యము నేను అని చెప్తూ ఉన్నారు. సో కాబట్టి అక్కడ మనము ఆ భౌతిక పదార్థానికి ఆత్మకు ఉండేటువంటి తేడా ఏమిటంటే, జీవునికి ఉన్నట్లుగా భౌతిక పదార్థానికి చైతన్యం ఉండదు. సో ఆ చైతన్యం ఉన్నటి వరకు ఈ జీవులు. సో కాబట్టి ఆ జీవులలో ఉండేటువంటి చైతన్యం ఆ మహోత్కృష్టమైనటువంటి ఆ నిత్యమైనటువంటి చైతన్యం ఏదైతే ఉందో అది ఆ భగవంతుడు అని చెప్తున్నారు. భౌతిక పదార్థాలలో ఆ చైతన్యము ఉండదు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, రుద్రాణం చంకరచ్చాస్మి విత్తేషో యక్షరాక్షసాం వసూనాం పావకచ్చాస్మి మేరు శిఖరినామహం. ఆయన ఇంకా చెప్తున్నారు, ఆ రుద్రానాం అంటే సకల రుద్రులలో సమస్త రుద్రులు, ఆ ఏకాదశ రుద్రులు అని చెప్తుంటారు. సో ఆ 11 మంది రుద్రులలో ఆయన చంకర చాస్మి అంటున్నాడు, అంటే శివుడును నేను అని చెప్తున్నారు. అలాగే విత్త ఈశ అంటే ఆ దేవతల యొక్క కోశాధికారి అయినటువంటి మరి ఎవరు అంటే యక్ష రాక్షసులలో వాళ్ళు ఉండేటువంటి, అలాగే వసువులలో పావక అంటే ఆయన అగ్ని ఆయన అని చెప్తూ ఉన్నారు.
అలాగే మేరు శిఖరి నామహం అంటే ఆ శిఖరాల్లో పర్వతాలు, సకల పర్వతాలు, ఉన్నతమైనటువంటి ఆ శిఖరాలు ఏదైతే ఉన్నాయో వాటిలో మేరు పర్వతము ఆయన అని చెప్తూ ఉన్నారు. అంటే ఆ సమృద్ధమైనటువంటి సకల సంపదలను, ప్రకృతి సంపదలను కలిగి ఉన్నటువంటి మేరు పర్వతము ఆయన అంటున్నారు. అంటే ఇక్కడ చెప్తున్నారు ఆయన, రుద్రానాం శంకరచ్చాస్మి విత్తే విత్తేషో యక్ష రక్షసాం వసూనాం పావ కచ్చాస్మి మేరు శిఖరి నామహం అంటున్నారు. అంటే సమస్త రుద్రులలో నేను శంకరుడను అంటే శివుడును, యక్ష రాక్షసులలో ఆ ధనపతి, ఆ కోశాధికారిగా ఉండేటువంటి ఆ కుబేరుడు ఆయన అని చెప్తూ ఉన్నారు. ఆ వసువులలో అగ్ని ఆయన అంటున్నారు. అలాగే పర్వతములలో మహోన్నతమైనటువంటి మేరు పర్వతము ఆయనని, ఆ భగవంతుని యొక్క విభూతులు ఆయన ఈ సృష్టిలో ఏ ఏ విధాలుగా ఉన్నారు అనేటువంటి విషయాల్లో ఆయన తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, పురోదసాం చ ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం సేనానీనామహం స్కందః సరసామస్మి సాగరః. ఆయన చెప్తూ ఉన్నారు ఇక్కడ, ఆ పురోహితులలో నన్ను ముఖ్యమైనటువంటి, ఓ అర్జున, పురోహితులలో ముఖ్యుడైనటువంటి ఆ బృహస్పతిగా నన్ను తెలుసుకో అని చెప్తూ ఉన్నారు. అలాగే సేనాపతులలో నేను కార్తికేయుడును, స్కంద అంటే కార్తికేయుడు, ఆ కార్తికేయుడును నేను అని చెప్తున్నారు. అలాగే సరసామస్మి సాగరః అంటే ఆ సరస్సు జలాశయాలలో నేను సముద్రుడుని అని తెలుసుకో అర్జున అంటూ చెప్తున్నారు. అంటే ఇంద్రుడు స్వర్గలోకాలలో ఆ స్వర్గ లోకంలో ప్రధాన దేవతగా చెప్పబడతారు. అతడే ఆ స్వర్గ రాజుగాను తెలియబడేటువంటి వాడు ఇంద్రుడు. మరి అతడు పాలించేటువంటి ఆ స్వర్గలోకంలో ఆ బృహస్పతి ఇంద్రుని యొక్క పురోహితుడు. ఆ ముఖ్యమైనటువంటి పురోహితుడు ఆయన బృహస్పతి ఆయన అని తెలియచెప్తున్నారు. అలాగే ఆ దేవతలకి యొక్క సైనాధిపతులలో ముఖ్యుడు ఆ శివపార్వతుల కుమారుడైనటువంటి కార్తికేయుడు. అందుకే ఆ సేనాపతులలో నన్ను సేనాపతి అయినటువంటి, అంటే దేవతల యొక్క సేనాపతి అయినటువంటి ఆ శివపార్వతుల కుమారుడైనటువంటి స్కందుడు అంటే ఆ కార్తికేయుడు ఆయన అని చెప్తూ ఉన్నారు. అలాగే ఆ జలాశయములలో, సమస్త జలాశయములలో సముద్రుడును నేను అని ఆయన తెలియచేస్తూ ఉన్నారు. ఇంకా తెలియచేస్తున్నారు ఆయన, మహర్షీనాం భృగురహం గిరామస్మ్యేకమక్షరం జ్ఞాన యజ్ఞానాం జప యజ్ఞోస్మి స్థావరనాం హిమాలయ. ఆయన చెప్తూ ఉన్నారు, మహర్షీనాం భృగు అహం అంటున్నారు. అంటే మహర్షులలో భృగు అంటే భృగు మహర్షి, అహం అంటే నేను, ఆ భృగు మహర్షిని నేను అని చెప్తున్నారు. అలాగే గిరామస్మి అంటే ధ్వనులలో నేను ఆ ఏకాక్షరం అంటే ఆ ప్రణవం నేను అని చెప్తున్నారు. అంటే ఆ ఓంకారమును నేను అని చెప్తూ ఉన్నారు. అలాగే యజ్ఞానాం జప యజ్ఞోస్మి అంటున్నారు. ఆ యజ్ఞాలలో ఆ జపము ఆయన అని చెప్తూ ఉన్నారు. అలాగే స్థావరానాం అంటే కదలకుండా ఉండేటువంటి వాటిలో ఆ మహోన్నతమైనటువంటి హిమాలయాలు ఆయన అని చెప్తూ ఉన్నారు. మహర్షులలో నేను భృగు మహర్షిని, దివ్య ధ్వనులలో నేను ఓంకారమును, యజ్ఞములలో నేను జప యజ్ఞమును, స్థావరములలో నేను అంటే స్థిరంగా ఉండేటువంటి వాటిలో నేను హిమాలయంను అని చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, అశ్వత్థ సర్వ వృక్షాణం దేవర్షీణాం చ నారదః గంధర్వాణాం చిత్రరథః సిద్ధానాం కపిలో ముని. ఆయన చెప్తూ ఉన్నారు, అశ్వత్థ సర్వ వృక్షాణం, వృక్షముల అన్నింటిలో నేను
అశ్వత్థ వృక్షమును అంటే రావి చెట్టును నేను అని చెప్తున్నారు. అలాగే దేవర్షీనాం చ నారదః అంటే ఆ దేవర్షులలో నేను నారదుడను. అలాగే గంధర్వానాం చిత్రరథః అని చెప్తున్నారు. అంటే ఆ గంధర్వులలో ఆ అంటే గంధర్వ లోకం చాలా సుందరంగా, గంధర్వ లోకంలో చాలా సుందరంగా గానం చేసేటువంటి వాడు చిత్రరథుడు అని చెప్తారు. అటువంటి గంధర్వానాం చిత్రరథః అని చెప్తూ ఉన్నారు. ఆ గంధర్వులలో నేను ఆ చిత్రరథుడును అని చెప్తున్నారు. అలాగే సిద్ధానాం కపిలో మునిహి అని చెప్తూ ఉన్నారు. అంటే సిద్ధులలో అంటే సిద్ధ పురుషులు ఎవరైతే ఉన్నారో ఆ సిద్ధ పురుషులలో ఆ దేవాహుతి యొక్క కుమారుడైనటువంటి కపిల ముని, ఆ కపిల దేవుడు కృష్ణ భగవానుని యొక్క ప్రతినిధి అని చెప్తూ ఉన్నారు. సో ఆ విధంగా ఆ భగవంతుడి యొక్క ప్రాతినిధ్యాలని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, ఉచ్చై శ్రవ సమస్వానాం విద్ధి మామమృతోద్భవం ఐరావతం గజేంద్రనాం నరానాం చ నరాధిపం. ఇక్కడ ఆయన చెప్తూ ఉన్నారు, ఉచ్చైశ్రవం అంటే ఉచ్చైశ్రవమును అని ఆయన చెప్తూ ఉన్నారు. అంటే ఆ ఉచ్చైశ్రవము అనేటువంటి అశ్వములలో ఒక మహోన్నతమైనటువంటి ఆ గుర్రాలలో మహోన్నతమైనటువంటిది ఆ ఉచ్చైశ్రవము అని చెప్తున్నారు. ఆయన ఉచ్చైశ్రవం సమ అశ్వానం, మొత్తం ఆ అశ్వాలలో ఆయన ఇక్కడ అశ్వానం అంటే ఆ గుర్రాలలో అశ్వాలలో ఆయన అమృతం కొరకు విద్ధి మాం అమృతోద్భవ అని చెప్తున్నారు. అంటే ఆ అమృతం ఉద్భవించడానికి అమృతం కొరకు ఆ సముద్రాన్ని చిలికినప్పుడు ఉద్భవించినటువంటి ఆ ఉచ్చైశ్రవము ఏదైతే ఉందో అది ఆయన అని చెప్తూ ఉన్నారు. అలాగే ఆ ఐరావతం గజేంద్రానాం అంటే ఆ గజరాజులలో గజేంద్రానాం అంటున్నారు. గజరాజులలో ఆయన ఐరావతము అని చెప్తున్నారు. నరానాం చ నరాధిపం, నరాధిపం అంటే రాజు, నరులలో అంటే మానవులలో నేను రాజును అని తెలుసుకో అర్జున అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన ఆ భగవంతుని యొక్క శక్తి, ఆ శక్తి సంబంధించినటువంటి ఆయన యొక్క వాటిని గురించి ఇంకా మనకి అర్జునుడి ద్వారా తెలియచేస్తూ ఉన్నారు. ఆయుధానామహం వజ్రం ధేనూనామస్మి కామదుక్ ప్రజనచ్చాస్మి కందర్పః సర్పానామస్మి వాసుకి అంటున్నారు. ఆయుధానాం అహం వజ్రం అంటే ఆయుధాలలో ఆ శక్తి పూర్ణ ఆయుధమైనటువంటి వజ్రాయుధమును నేను అని చెప్తున్నారు. మనం సాధారణంగా ఏదైనా మంచిగా బాగా షార్ప్ గా ఉండేటువంటి వ్యక్తులను కానీ లేదన్నా బాగా చేస్తూ ఉంటాం, వీడు వజ్రాయుధం అని అంటుంటాం. అంటే ఇక్కడ ఆ శక్తి పూర్ణమైనటువంటి ఆయుధమైనటువంటి ఆ వజ్రాయుధము శ్రీకృష్ణ భగవానుల వారి యొక్క ప్రాతినిధ్యంగా చెప్పబడుతుంది. అలాగే ఆయన అంటున్నారు ధేనూనామస్మి కామదుక్ అంటే ఇక్కడ ధేనూనాం అంటే ఆవులలో, కామదుక్ అంటే సురభి అనేటువంటి కామధేనువు అంటారు. ఆ గోవులలో నేను సురభిని కామధేనువును అని చెప్తున్నాను. అంటే ఏ సమయంలోనైనా ఆ ఆధ్యాత్మిక లోకంలో ఆ భగవంతుడి యొక్క లోకంలో ఉండేటువంటి ఆ కామధేనువు ఏదైతే ఉందో అది ఏ సమయంలోనైనా ఎప్పుడైనా ఆ పాలనిచ్చేటువంటి గోవులు ఉంటాయని చెప్తారు. వాటిని కామధేనువులు అని చెప్తూ ఉంటుంటారు. అలాగే ఇంకా చెప్తున్నారు ఆయన సంతాన ఉత్పత్తికి కారణములలో ప్రేమదేవత అయినటువంటి మన్మధుడు నేను కంతర్పహ అంటే మన్మధుడు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు సర్పానామస్మి వాసుకి ఆ సర్పాలన్నింటిలో నేను వాసుకిని అనేటువంటి సర్పాన్ని నేను అని చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు అనంతచ్చాస్మి నాఘానాం వరుణో
యాదసామహం పితॄనాం ఆర్యమాచాస్మి యమః సంయమతామహం. సో ఆయన చెప్తున్నారు, అనేక పడగలు కలిగినటువంటి నాగులలో, అంటే ఇక్కడ అనంతుడు, అనేక పడగలు కలిగినటువంటి నాగులు, అనంతుడు అనేటువంటి నాగు ఉంటుంది. సో కాబట్టి ఆయన అంటున్నారు, అనేక పడగలు కలిగినటువంటి ఆ నాగులలో అనంతుడను నేను అని చెప్తున్నారు. అలాగే జలవాసులలో వరుణ దేవతను నేను, ఆ వరుణుడు, వర్షాన్ని కురిపించేటువంటి ఆ వరుణ దేవుడు ఆయన అని చెప్తూ ఉన్నారు. అలాగే పితృనాం ఆర్యమాచాస్మి అంటున్నారు. అంటే ఆ పితృదేవతలలో, ఆ పితృలోకాలకు అధిపతిగా ఉండేటువంటి ఆర్యముడు అనేటువంటి ఆయన ఆ భగవంతుడి యొక్క ప్రతినిధి అని చెప్తున్నారు. అలాగే యమ యమతామహం అంటే ఇక్కడ ఆ నియమాలను, అంటే ధర్మానికి విరుద్ధంగా ఏదైనా జరిగినప్పుడు ఆ నియమాలను అమలుపరిచేటువంటి వారిలో యమధర్మరాజు ప్రధానుడుగా చెప్పబడతారు. అటువంటి ఆ యమధర్మరాజును నేను అని చెప్తూ ఉన్నారు. ఆ యమహ అంటే ఎవరు? మృత్యు దేవత అయినటువంటి వాడు, ఆ మృత్యు నియామకుడుగా ఉండేటువంటి వాడు ఆ యమధర్మరాజు ఆయన అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, ఈ సృష్టిలో ఆయన ఏ విధాలుగా ప్రాముఖ్యత పొందిన ఆయన యొక్క విభూతులు ముఖ్యమైన, ఆయన మిగతావన్నీ కూడా ఆయనే, కానీ ఆయన యొక్క ముఖ్యమైనటువంటి ప్రాముఖ్యమైనటువంటి వాటిని నేను ఇక్కడ చెప్తాను అంటూ చెప్తూ ఉన్నారు. ప్రహ్లాదచ్చాస్మి దైత్యానాం కాల కలయతామహం మృగానాం చ మృగేంద్రోహం వైనతేయచ్చ పక్షినాం. ఆయన చెప్తూ ఉన్నారు ఇక్కడ, ప్రహ్లాదచ్చాస్మి దైత్యానాం అంటే ఆ దైత్యులలో, ఆ దైత్య దానవులలో అంటే రాక్షసులలో నేను భక్త ప్రహ్లాదుడను, ప్రహ్లాదచ్చాస్మి అని చెప్తున్నాను, భక్త ప్రహ్లాదుడను. అలాగే కాల కలయతామహం అంటే అన్నింటినీ నియంత్రించేటువంటిది ఏదైతే ఉందో అది కాలం. మరి ఆ అన్నింటినీ నియంత్రించేటువంటి కాలం ఏదైతే ఉందో ఆ కాలం కూడా భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, మృగానాం చ మృగేంద్రోహం, ఆ మృగ అంటే జంతువులు, ఆ జంతువులలో జంతువుల యొక్క రాజు అయినటువంటి మృగేంద్రహం అంటే మృగేంద్ర జంతువుల రాజు. మరి రాజు ఎవరు జంతువుల కంటే? సింహం, సింహము ఆయన యొక్క ప్రాతినిధ్యంగా చెప్తూ ఉన్నారు. అలాగే వైనతేయచ్చ పక్షీనాం. సో ఇక్కడ ఆ వైనతేయ అంటే గరుత్మంతుడు. మరి పక్షులలో ఆ పక్షి రాజు అయినటువంటి గరుత్మంతుడు ఆ భగవంతుని యొక్క ప్రాతినిధ్యంగా ఇక్కడ తెలియచేస్తూ ఉన్నారు. సో సాధారణంగా ఆయన యొక్క విభూతులు మనము ఏవైతే ఇక్కడ ఈ 20 నుండి 39 వరకు మనకి తెలియచేసినటువంటి వాళ్ళలో ఆ డెమిగాడ్స్ లో ఇంద్ర, విష్ణువు అని, సో శివ, తర్వాత కువేరుడు, అన్ని కూడా అగ్ని, ఇవన్నీ ఆయన యొక్క విభూతులు. అలాగే సేజెస్ లో, అలాగే ఇంకా ఉండేటువంటి వీటిలో ఇవన్నీ కూడా భగవంతుడి యొక్క ప్రాతినిధ్యాలను గురించి మనము ఇక్కడ చూడడం జరిగింది. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, పవన పవతామస్మి రామ శస్త్రభృతామహం జుషానాం మకరచ్చాస్మి శ్రోత సామస్మి జహనవి. ఆయన చెప్తూ ఉన్నారు ఇక్కడ, ఆ పవన అంటే గాలి, పవనతామస్మి అంటే ఆ పవిత్రం చేసేటువంటి, పవత అంటే పవిత్రాన్ని చేసేటువంటి, పవిత్రాన్ని చేయించేటువంటి వాటిలో, పవిత్రం చేయి వాటిలో ఆ గాలి ఆయన అని చెప్తున్నారు. అలాగే రామ శస్త్రభృతామహం, ఆ శస్త్రాలను, ఆయుధాలను ధరించినటువంటి వారిలో ఆ శ్రీరామచంద్రుడును ఆయన అని చెప్తున్నాడు, ఆయన యొక్క ప్రాతినిధ్యం.
అలాగే జుషానాం చ జుషానాం మకరచ్చాస్మి అంటే ఆ జుషానం అంటే జలచరాలలో, మకరచ్చాస్మి అంటే ఆ ముసలి ఆయన అని చెప్తున్నారు. స్రోతసామస్మి అంటే ప్రవహించేటువంటి ఆ జలాశయాల్లో, నదులలో ప్రవహించేటువంటి ఆ నదులలో పవిత్ర గంగా నది ఆయన యొక్క ప్రాతినిధ్యంగా ఆయన ఇక్కడ తెలియచేస్తూ ఉన్నారు. సో ఇంకా ఆయన చెప్తూ ఇక్కడ ఈ విధంగా తెలియచేస్తూ ఉన్నారు. మనకి 32 నుండి 35 శ్లోకాల వరకు కూడా ఇంకా భగవంతుడు ఈ సృష్టిలో ఏ ఏ రూపాలలో ఏ ఏ విధాలుగా ఆయన ఉన్నారు, ఏ విధంగా ఆయన ఉన్నారు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. ఓ అర్జున, సమస్త చర అచర సృష్టికి నేనే ఉత్పత్తి, ఉనికి మరియు అంతము. విద్యలన్నింటిలో నేను ఆధ్యాత్మిక విద్యను అని చెప్తూ ఉన్నారు. అంటే ఆ విద్యలలో భగవంతుడు ఆధ్యాత్మిక విద్య ఏదైతే ఉందో అది ఆ భగవంతుడి యొక్క ప్రాతినిధ్యం అని చెప్తూ ఉన్నారు. అలాగే వాదించేటువంటి వాళ్ళలో ఆ వాదము ఏదైతే ఉందో అది ఆ భగవంతుడుగా తెలియచేస్తూ ఉన్నారు. అంటే ఇక్కడ ఆ సృష్టుల అన్నింటిలో ఆ భౌతికత్వాల సృష్టి మొట్టమొదటిది అని భౌతిక ఏదైతే ఉందో అది మొట్టమొదటిది అని తెలుస్తారు. వాటిల్లో మనం ఇంతకు ముందు తెలుసుకున్నట్లుగా మహావిష్ణువు, గర్భోదక అంటే కారణోదక సాయి విష్ణువు, గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు, ఆ ముగ్గురు కూడా ఆ ముగ్గురు విష్ణువుల ద్వారా జగత్ సృష్టించబడి నడపబడుతుంది అని, ఆ తర్వాత అది ఆ శివునిచే లయింపబడుతుంది అని, అలాగే బ్రహ్మ ఆ గౌణ సృష్టికర్తగా ఉండేవాడు అని, ఈ సృష్టి పోషణలందు వీరందరూ కూడా ఆ భగవంతుని యొక్క గుణ అవతారాలు అని చెప్తారు. సో ఇంతకుముందు చెప్పినట్టు ఆ విష్ణువులు పురుష అవతారాలుగా, ఇప్పుడు ఈ శివుడు తర్వాత బ్రహ్మ ఇవన్నీ కూడా గుణ అవతారాలుగా ఆ భగవంతుని యొక్క అవతారాలుగా తెలియజేస్తూ ఉన్నటువంటి వారుగా ఇక్కడ చెప్తూ ఉన్నారు. అలాగే ఆ ఉన్నతమైనటువంటి విద్య కొరకు మనకు 4 వేదాలు ఉన్నాయని చెప్తారు. సో వాటిల్లో ఆ విద్య, ఆ వేద ఆధ్యాత్మిక విద్య ఆ భగవంతుడు అని తెలియచేస్తూ ఉన్నారు. అలాగే ఆ తార్కికులలో అనేక రకాలైనటువంటి వాదాలు ఉంటాయి. ఆ వాదము ఆ భగవంతుడు యొక్క ప్రాతినిధ్యము అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, అక్షరాలలో నేను అకారమును, అలాగే ఆ సమాసాలలో నేను ద్వంద్వ సమాసాన్ని, అలాగే ఇంకా చెప్తున్నారు ఆయన, నేను నాశనం లేని కాలాన్ని, సృష్టికర్తలలో నేను బ్రహ్మను, అంటే ఆ భగవంతుడి యొక్క ప్రాతినిధ్యముగా ఉండేటువంటి ఆ వాటిలో. అలాగే సంస్కృత అక్షరమాల్లో మొదటిది అక్షరమైనటువంటి అకారము, ఆ వేద సాహిత్యానికి ఆరంభంగా ఉండేటువంటి ఆ అకారము ఆయన అని చెప్తారు. అలాగే అకారం లేకుండా మనం దేన్ని కూడా ధ్వనించలేము. అందుకని ఆ భగవంతుడి యొక్క ప్రాతినిధ్యంగా అకారము సూచించబడుతూ ఉంటుంది. సో శబ్దానికి ఆరంభంగా ఉండేటువంటి అది అకారం. అలాగే ఆ సంస్కృతంలో అనేక సమాసాలు ఉన్నట్లయితే వాటిలో ద్వంద్వ సమాసము ఆయన ఆ భగవంతుడి యొక్క ప్రాతినిధ్యము అని తెలియచేస్తూ ఉన్నారు. అలాగే నాశనము లేని కాలము ఆయనని చెప్తున్నారు. అలాగే ఇంకా ఈ సృష్టికర్త అయినటువంటి జీవులలో చతుర్ముఖ బ్రహ్మ ప్రధానుడు, అందుకే ఆయన ఆ బ్రహ్మ కూడా భగవంతుడి ఆ కృష్ణుడి యొక్క ప్రాతినిధ్యంగా తెలియబడుతుంది. అలాగే ఇంకా చెప్తున్నారు ఆయన, నేను సర్వాన్ని సంహరించే మృత్యువును అని ఆయన చెప్తూ ఉన్నారు. అలాగే ఇంకా కలగబోయే సమస్తానికి మూలాన్ని నేను, స్త్రీలలోని కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యము, ఓర్పుని నేనే అంటూ ఆ భగవంతుడు ఆయన యొక్క ప్రాతినిధ్యాలను ఇక్కడ తెలియచేస్తూ ఉన్నారు. అంటే ఆ మనిషి, జీవుడు, ఏ జీవి అయినా కానీ పుట్టగానే ప్రతి క్షణం కూడా మరణిస్తూనే ఉంటుంది. ఆ విధంగా మృత్యువు ప్రతి జీవుడిని ప్రతి క్షణము మింగుతూనే ఉంటుంది. అయినా దాని యొక్క
చివరిది ఏదైతే ఉందో అది చివరిగా ఆ మృత్యువు ఆ జీవుడు ఈ దేహాన్ని వదిలిపోయే విధంగా చెప్తూ ఉంది. ఆ మృత్యువు కూడా శ్రీకృష్ణ భగవానుల వారి యొక్క ప్రాతినిధ్యమే అని చెప్తూ ఉన్నారు. అలాగే ఈ కలగబోయేటువంటి సృష్టి ఏదైతే ఉందో దీని మొత్తానికి కూడా అంటే సాధారణంగా ప్రతి జీవి కూడా మనం చూస్తాం. ఆ జీవులన్నీ కూడా జన్మించడము, కొంతకాలము అంటే తర్వాత పెరగడము, ఆ తర్వాత కొంతకాలం నిలిచి ఉండడము, ఆ తర్వాత ఇతర జీవులను తనకు సంబంధించినటువంటి జీవులను సృష్టించడము, ఆ తర్వాత క్రమక్రమంగా క్షీణించడము, చివరికి నశించడము జరుగుతూ ఉంటుంది. సో ఈ మార్పులన్నింటిలో కూడా మొదటిది ఆ గర్భము నుండి బయటపడేటువంటిదిగా ఉంటుంది. సో సమస్తము భవిష్యత్తు కర్మలకు ఆరంభమైనటువంటి దాన్ని ఈ సమస్తము కూడా ఆయనే అని చెప్తూ ఉన్నారు. ఇంకా ఆ కీర్తి, ఐశ్వర్యము, చక్కని మాట స్వభావం అంటే వాక్కు, అలాగే జ్ఞాపక శక్తి, అలాగే బుద్ధి, మీద అంటే బుద్ధి, అలాగే దృఢత్వము, ధైర్యం అంటే దృఢంగా ఉండగలగడం, ఓర్పు అనేటువంటి ఇక్కడ ఆ చెప్పబడినటువంటి 7 విభూతులు ఏవైతే ఉన్నాయో అవి స్త్రీవాచకాలుగా భావించబడతాయి. వీటన్నింటినీ అవన్నీ కూడా ఆ వాటిని ఎవరైతే కలిగి ఉంటారో వారు ప్రఖ్యాతి చెందుతారు అని అంటుంటారు. సో మరి అటువంటి ఆ ముఖ్యమైనటువంటి ఈ కీర్తి, ఐశ్వర్యం అంటే సంపద, అలాగే చక్కటి మాట, బుద్ధి, దృఢత్వము, ఓర్పు అనేటువంటి ఇవన్నీ కూడా ఆ లక్షణాలు స్త్రీలలోని ఉండేటువంటి ఆ లక్షణాలు ఇవన్నీ కూడా ఆ స్మృతి, జ్ఞాపక శక్తి కూడా ఆ జ్ఞాపక శక్తి ఇవన్నీ కూడా ఆ భగవంతుడు యొక్క ఈ విభూతులు అని తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, నేను సామవేద గానాలలో బృహత్సామముని, ఛందస్సులలో నేను గాయత్రిని, మాసాలలో మార్గశిరాన్ని, ఋతువులలో వసంత ఋతువును నేను అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఆ వేదాలన్నింటిలోనూ కూడా ఆ సామవేదముని అంటే సామవేదము అనేటువంటిది ఆ భగవంతుడు ఇంతకుముందే మనము చెప్పుకున్నాం. అలాగే వివిధ రకాలైనటువంటి దేవతల చేత గానం చేయబడేటువంటి ఆ రమ్యమైనటువంటి గేయాలతో కూడినటువంటిది సామవేదము అని చెప్తూ ఉంటుంటారు. అంటే దేవతలు గానం చేయబడేటువంటి వాటి గంధర్వులు వారందరూ కూడా గానం చేయబడేటువంటి వాటి చేత ఆ సామవేదం నిండి ఉంటుంది అని చెప్తుంటారు. మరి ఆ నిండి ఉన్నటువంటి ఆ గేయాలలో ఒకటి చాలా రమ్యమైనటువంటి గేయం బృహత్సామము అని చెప్తారు. మరి అది అసాధారణమైనటువంటి మధురిమను కలిగి ఉన్నటువంటిది అని చెప్తారు. అది సాధారణంగా దేవతలు వారు ఆ నడిరేయిలో గానం చేస్తూ ఉంటుంటారు అని చెప్తారు. అటువంటి ఆ బృహత్ సామము ఆ భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్తూ ఉంటుంటుంది. అలాగే మనకి ఆ సంస్కృతంలో కవితలను చూపించడానికి మనం క్రమపరిచేటువంటి దానికి ఒక స్పష్టమైనటువంటి సూత్రాలు ఉంటాయి. అవే ఛందస్సు అని చెప్తుంటారు. మరి అందులో ముఖ్యమైనటువంటిది అంటే అంటే ఛందస్సు అనేటువంటిది ఎందుకంటే ఇష్టం వచ్చినట్టు రాయకుండా ఒక క్రమమైనటువంటి పద్ధతిలో కవిత్వాలను రాయడానికి ఛందస్సు ఉంటుంది. మరి దానిలో ప్రధానమైనటువంటిది అంటే నియమబద్ధమైనటువంటి కవితలలో యోగ్యులైనటువంటి మునులు, బ్రాహ్మణులు, మహర్షులు శ్రద్ధగా జపించేటువంటి ఆ గాయత్రి మంత్రం ఏదైతే ఉందో అది చాలా ప్రముఖమైనదిగా చెప్తూ ఉంటుంటారు. మరి అది శ్రీకృష్ణ భగవానుల వారి యొక్క ప్రాతినిధ్యంగా చెప్పబడుతూ ఉంటుంటుంది. అలాగే మాసాలలో అంటే నెలలలో మనం సంవత్సరానికి ఉండేటువంటి 12 నెలలుగా చెప్పబడేటువంటి ఈ నెలలలో ఉండేటువంటి అన్ని నెలలలో నవంబరు, డిసెంబరు ఉత్తమమైనది అని చెప్తా. అదే మార్గశిర మాసం వస్తూ ఉంటుంది. సో అది ఉత్తమమైనదిగా భావించబడుతుంది. ఎందుకంటే మన భారతదేశ ప్రాంతాలలో ఆ సమయంలో పొలాల నుండి ధాన్యం స్వీకరించి జనులు చాలా ఆనందంగా ఉంటుంటారు అని చెప్తూ ఉంటుంటారు.
సో అందువల్ల అవి అలాగే ఇక ఋతువులలో వసంత ఋతువు అని చెప్తూ ఉన్నారు ఆయన. అంటే ఈ వసంత ఋతువు ఏదైతే ఉందో అది చాలా ఆహ్లాదకరంగా ఉండేటువంటిది. అంటే అతి వేడిగా కానీ లేదా అతి చల్లగా కానీ లేకుండా పూల చెట్లన్నీ కూడా పూలన్నీ కూడా వికసించేటువంటి ఆ వసంత ఋతువు ఆ అందరికీ కూడా ప్రపంచవ్యాప్తంగా ఇష్టమయ్యేటువంటి ఆ వసంత ఋతువు ఆ కృష్ణ భగవానుల వారి యొక్క లీలలను గుర్తు చేస్తుంది. అందుకే ఆయన ఆ వసంత ఋతువు ఆయన అని చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, మోసములలో నేను జూదాన్ని, అలాగే తేజోవంతులలో నేను తేజస్సును, విజేతలలో నేను విజయాన్ని అని, కృషి సల్పే వాళ్ళలో నేను కృషిని అని, బలవంతులలో నేను బలాన్ని అని ఆ భగవంతుడు ఆయన యొక్క ప్రాతినిధ్యాన్ని చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఈ విశ్వమంతటా నానా రకాలైనటువంటి మోసగాళ్ళు ఉంటూ ఉంటారు. మరి వారందరిలో కూడా ఉండేటువంటి ఆ జూదము అనేటువంటిది సమస్త మోస కార్యాలలో అతి ప్రముఖమైనటువంటిది జూదము అని చెప్తూ ఉంటుంటారు. మరి ఆ జూదము ఆ భగవంతుడి యొక్క ప్రాతినిధ్యము అని చెప్తూ ఉన్నారు. అలాగే తేజస్సు ఏదైతే ఉందో అది భగవంతుడు. ఆ విజేతల కోసం వారు చల్పేటువంటి విజయాన్ని కోసం ప్రయత్నం చేసేటువంటి ఆ కృషి ఏదైతే ఉందో అది, అలాగే ఆ బలవంతులలో ఉండేటువంటి బలము ఆయన భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్పబడుతూ ఉంది. ఇంకా ఆయన చెప్తూ ఉన్నారు, వృష్ణీనాం వాసుదేవోస్మి పాండవానాం ధనంజయ మునీనామప్యహం వ్యాసః కవినా ముషనా కవి. ఆయన చెప్తున్నారు, వృష్ణీనాం అంటే వృష్ణి వంశీయులలో అంటే యదువంశములలో ఆయన వాసుదేవః అంటున్నాడు. అంటే ఆ వాసుదేవుడు ఆయన అని చెప్తున్నారు, వాసుదేవుడు. అలాగే ఇంకా పాండవానాం ధనంజయ అంటూ ఉన్నారు. అంటే ఆ పాండవులలో ఆ అర్జునుడు ఆయన అని చెప్తూ ఉన్నారు. అలాగే మునీనామప్యహం వ్యాసః అంటే ఆ గొప్ప మునులలో ఆ వ్యాసుడు, ఆ వ్యాస మహర్షి ఆయన యొక్క ప్రాతినిధ్యంగా చెప్పబడుతున్నారు. అలాగే ఇంకా చెప్తున్నారు ఆయన కవినా ముషనా కవిహి అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ కవిహి అంటే ఆలోచనాపరులు, ఆ గొప్ప ఆలోచనాపరులలో కవినాం అంటే సమస్త గొప్ప ఆలోచనాపరులలో ఆ ఉషణ ఆయన అని చెప్తున్నారు. అంటే ఆ ఉషణుడు అనేటువంటి కవి అంటే శుక్రాచార్యుడు. ఉషణుడు అంటే శుక్రాచార్యుడు ఆయన అని చెప్తూ ఉన్నారు. ఆయన యొక్క ప్రాతినిధ్యంగా చెప్తూ ఉన్నారు. అంటే పాండుతనయుల్లో ధనంజయుడిగా ప్రసిద్ధి చెందాను అని, అలాగే కవులలో ఆ శుక్రాచార్యులు ఆయనని, మునులలో వ్యాసుడు ఆయన యొక్క ప్రాతినిధ్యము అని, ఆ యాదవులలో వాసుదేవుడుగా ఆయన ప్రాతినిధ్యము అని చెప్తూ ఉన్నారు. ఇంకా ఆయన యొక్క విభూతులను గురించి తెలియచేస్తూ ఉన్నారు కృష్ణ భగవానుల వారు. దండో దమయతామస్మి నీతిరస్మి జిగీషతాం మౌనం చైవాస్మి గుహ్యానాం జ్ఞానం జ్ఞానవతామహం. సో ఆయన చెప్తూ ఉన్నారు ఇక్కడ ఆ దండోహ అంటే శిక్ష, దండ అంటే శిక్ష, దమయత అంటే అణిచివేసేటువంటి సాధనాలలో, అంటే ఇక్కడ ధర్మ విరుద్ధతను అణిచివేత మార్గాలలో నేను ఆ శిక్షను అని చెప్తూ ఉన్నారు. అలాగే విజయం కోరుకునేటువంటి వారిలో వ్యూహం ఏదైతే ఉందో ఆ విజయం కోసం వేసేటువంటి వ్యూహ రచనలలో ఆ వ్యూహం ఆయన అని చెప్తున్నారు. రహస్యములలో మౌనమే రహస్యం కదా. సో కాబట్టి ఆ రహస్యములలో గుహ్యానాం అని చెప్తున్నారు. మౌనం చైవాస్మి గుహ్యానాం అంటే ఆ గుహ్యం అనేటువంటిది రహస్యాలలో మౌనం ఆయన అని చెప్తూ ఉన్నారు. అలాగే జ్ఞానం జ్ఞాన
వతామహం అంటే ఆ వివేకవంతులలో, ఆ జ్ఞానవంతులలో ఉండేటువంటి జ్ఞానం ఏదైతే ఉందో అది ఆ భగవంతుడి యొక్క ప్రాతినిధ్యంగా చెప్తూ ఉన్నారు ఆయన. యచ్చాపి సర్వభూతానాం బీజం తదహమర్జున న తదస్తి వినాయతస్యాన్ మయా భూతం చరాచరం. ఓ అర్జున, ఇంకా నేను అన్ని జీవుల జన్మ కారణమైన విత్తనం, కదిలే లేదా కదలని ఏ జీవి అయినా నేను లేకుండా ఉనికిలో ఉండదు. అంటే ఈ సృష్టిలో ఉండేటువంటి సమస్తము కూడా ఆ భగవంతుడి యొక్క అంటే ప్రతి దానికి ఒక కారణం అంటూ ఉంటుంది. ఆ కారణము లేదా ఆ కారణం ఏదైతే ఉందో బీజం, అదే ఆ బీజము శ్రీకృష్ణుడు. అంటే ఆ కృష్ణ భగవానుడు లేకుండా ఏది కూడా ఉనికిలో ఉండదు అని చెప్తారు. అందుకే ఆ కృష్ణ భగవానుల వారు సర్వశక్తిమంతునిగా చెప్పబడుతూ ఉంటారు. ఆ భగవంతుడి యొక్క శక్తి లేకుండా కదిలేవి కానీ కదలనిది కానీ ఏది కూడా ఉనికిలో ఉండదు అని చెప్తారు. అవన్నీ కూడా ఆ భగవంతుని ఇక పైనే ఆధారపడుతుంది. ఒకవేళ ఆ భగవంతుని పైన ఆధారపడనిది ఏదైనా ఉంది అంటే అది మాయా అని చెప్పబడుతుంది అని శ్రీల ప్రభుపాదుల వారి యొక్క మనకి భాష్యంలో చెప్తూ ఉంటుంటారు. ఇంకా చెప్తున్నారు ఆయన, నాంతోస్తి మమ దివ్యానాం విభూతీనాం పరం తప ఏష తుద్ధేశత ప్రోక్తో విభూతేర్విస్తరో మయా. ఆయన ఇంకా చెప్తున్నారు, ఓ శత్రుంజయుడా, ఓ శత్రువులను జయించేటువంటి వాడా అర్జున, నా దివ్య రూపములకు అంతం లేదు. నేను నీతో చెప్పినది అంతా నా అనంతమైన విభూతుల యొక్క సూచన మాత్రమే. అంటే నేను ఏదైతే చెప్పానో ఆ అనంతంగా ఉండేటువంటి విభూతులకు ఒక సూచికగా చెప్పినటువంటివే ఇవి. ఒక కొన్ని ముఖ్యమైనటువంటి వాటిని మాత్రమే చెప్పాను. కానీ నా యొక్క విభూతులు అనంతంగా ఉండేటువంటివి, లెక్కలేనవిగా ఉండేటువంటివి నా విభూతులు. అంటే ఆ వేదాలలో సూచించబడినట్లుగా భగవంతుని యొక్క విభూతులు, శక్తులు నానా రకాలుగా అవి ఉన్నాయి అని చెప్తూ ఉంటుంటారు. అట్టి విభూతులకు అద్దే లేదు అని చెప్తారు. అందుకే అన్ని విభూతులు, శక్తులు ఇక్కడ వివరించలేవడం సాధ్యం కాదు. సో కనుకనే ఆ అర్జునుడు జిజ్ఞాసుని అయి ఉన్నాడు, కనుకనే ఆయన్ని తృప్తిపరచడానికి చెప్తూ ఉన్నారు. కొన్నిటిని మాత్రమే సూచనాప్రాయకంగా ఇవన్నీ కూడా నీకు నేను తెలియచేశాను అర్జున అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, యద్యద్విభూతి మత్సత్వం శ్రీమద్ ఊర్జితమేవ వా తత్ తత్ దేవ గచ్చత్వం మమ తేజోష సంభవం. ఆయన చెప్తూ ఉన్నారు, ఈ లోకంలో ఐశ్వర్యవంతమైనవి, సుందరమైనవి, మహిమ కలవి అయిన సమస్త సృష్టులు కేవలము నా తేజస్సులోని ఒక అంశ నుండి ఉద్భవించినవని తెలుసుకో అర్జున అని చెప్తూ ఉన్నారు. ఇంకా చెప్తూ ఈ అధ్యాయంలోని చివరి శ్లోకాన్ని ఆయన ఈ విధంగా చెప్తూ ఉన్నారు, అథవా బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టభ్యాహమిదం కృత్స్ననం ఏకాంశేన స్థితో జగత్. ఆయన చెప్తూ ఉన్నారు, కానీ ఓ అర్జున, ఈ వివరణాత్మక జ్ఞానం యొక్క అవసరం ఏమున్నది? కేవలము నా ఒక్క అంశ మాత్రము చేతనే నేను ఈ విశ్వమంతా వ్యాపించి పోషిస్తూ ఉన్నాను అని చెప్తూ ఉన్నారు. అంటే ఆ పరమాత్ముడు అన్నింటిలోనూ ప్రవేశించడం ద్వారా సమస్త భౌతిక విశ్వమంతటా నిలిచి ఉన్నాడు అని, ఆ ప్రత్యేకమైనటువంటి సంపత్తితో, శోభతో అన్ని కూడా ఏ విధంగా నెలకొని ఉన్నాయో అనేటువంటిది మనం తెలుసుకోవాలని చెప్తున్నారు ఇక్కడ. సో కాబట్టి ఆ భగవంతుని యొక్క ఒక అంశ ద్వారా మాత్రమే ఇవన్నీ కూడా పోషించబడుతూ ఉన్నాయి అని తెలియచేస్తూ ఈ అధ్యాయంలో ముఖ్యంగా మనం ఈ అధ్యాయం నుండి తెలుసుకోవాల్సినటువంటి
ఆ శ్రీకృష్ణ భగవానుని ప్రభావశీలమైనటువంటి శక్తి నుండే సంపూర్ణుడుగా సంపూర్ణుడిగా భావించబడేటువంటి సూర్యుడైనా కానీ తన యొక్క శక్తిని పొందుతూ ఉన్నాడు అని చెప్తున్నారు. కాబట్టి ఆ కృష్ణ భగవానుల వారి యొక్క ఒక అంశ చేత మాత్రమే ఈ సమస్త ప్రపంచము పోషింపబడుతుంది. అందుకే ఆ శ్రీకృష్ణ భగవానుల వారు పూజనీయుడు అని చెప్తూ ఉంటుంటారు. హరే కృష్ణ అండి అందరికి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. ఈ అధ్యాయం పైన మీకు